ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ లక్కీస్ అండ్ మామ్స్ కిచెన్. సో ఈరోజు అయితే మనము కబాబ్స్ చేసేద్దామండి. సో దానికి ముందుకు మనకు కావాల్సింది చికెన్. దాన్ని అయితే మార్నింగే మ్యారినేట్ చేసేసుకున్నాను. ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వేసి మ్యారినేట్ చేసుకున్నాను అనమాట. అది మీకు చూపించాను కదా. ఇది దానికి గ్రీన్ చట్నీ ఏంటంటే ఒక పచ్చిమిర్చి, పుదీనా, కొత్తిమీర, అల్లము, ఉప్పు, కొంచెం జీలకర్ర అవి కలుపుకొని మిక్సీ పట్టుకోవాలి. ఆ తర్వాత ఏం చేద్దామంటే మనం మ్యారినేట్ చేసుకున్నాం కదా, వాటిని ఇలా స్టవ్ మీద స్టాండ్ పెట్టేసుకొని దాని మీద ఇలా కాల్చుకుందాము. ఎవరికైనా ఓవెన్ ఉంటే ఓవెన్లో కూడా పెట్టించుకోవచ్చు అండి. లేదంటే కబాబ్స్ కాబట్టి మనకి బయట నిప్పుల పొయ్యి మీద చేస్తారు కదా, సో అలాగా మనం ఈరోజు ఇలా చేస్తున్నాము. కానీ సూపర్బ్ టేస్ట్ అండి. అసలు ఎంత బాగుందంటే ఇందులో మసాలా కూడా ఏమి వేయలేదు, ఆయిల్ కూడా లేదు, జస్ట్ పైన అప్లై చేస్తున్నాను అనమాట, అంతే. చూస్తున్నారు కదా, చక్కగా ఇలా గ్రీన్ చట్నీ కూడా రెడీ అయిపోతుంది. అలాగే మన కబాబ్స్ కూడా కాలిపోతున్నాయి, చక్కగా ఫ్రై అవుతూ ఉందన్నమాట. ఎంత చక్కగా ఉడుకుతుందంటే ముక్క. అది ఉడికేలోపు మనము గ్రీన్ చట్నీ రెడీ చేసుకుందాము. ఆనియన్, అలాగే అల్లము, పుదీనా, కొత్తిమీర, కొంచెం ఒక్క పచ్చిమిర్చి, అంతే. మీరు కావాలంటే పెరుగు కూడా వేసుకోవచ్చు, జీలకర్ర మిక్సీ పట్టేసుకోవాలి. ఇంకా దాంట్లో ఏం అవసరం లేదండి, మిక్సీ పట్టేసుకుంటే గ్రీన్ చట్నీ రెడీ అవుతుంది. దాంతోపాటు కబాబ్స్ చూస్తున్నారు కదా, యమ్మీ యమ్మీ టేస్టీ కబాబ్స్ అయితే రెడీ అయిపోతున్నాయి. అసలు ఫ్లేవర్ అయితే ఎలా వస్తుందంటే దీని దగ్గర చికెన్ చూస్తున్నారు కదా ఫ్రెండ్స్. సో ఇలా అయితే రెడీ అయిపోతుంది. వేడి వేడి కబాబ్స్ అయితే రెడీ అవుతున్నాయి. సూపర్ టేస్టీ, యమ్మీ టేస్టీ. సో చాలా టేస్టీగా ఉంటుంది. దీంతోపాటు చట్నీ వేసుకుంటే గ్రీన్ చట్నీ, పిల్లలైతే గ్రీన్ చట్నీ ఇష్టపడతారు. సో మనమైతే అలాగే ఒట్టిది తినేయచ్చు. అసలు ఇంకా దీంతో ఏం నంచుకోవడానికి కూడా అవసరం లేదు. సో ఇవైతే కాలిపోయాయి, చక్కగా ప్లేట్లో తీసేసుకుందాము. దాంతోపాటు గ్రీన్ చట్నీ వేసేసుకొని సర్వ్ చేసుకుందాము. అంతే అండి, యమ్మీ టేస్టీ చికెన్ కబాబ్స్ అయితే రెడీ అయిపోయాయి. మీరైతే డిన్నర్ చేసేసుకోండి కబాబ్స్ తోటి. సైడ్ డిష్ అయితే మనము ఇలా స్టార్టర్స్ లాగా పెట్టేసుకోవచ్చు గ్రీన్ చట్నీ తోటి. సో నెక్స్ట్ టైం మళ్ళీ సెకండ్ది కూడా వేసేస్తున్నాం అనమాట. అంతే, ఎంతో రుచికరమైనటువంటి చికెన్ కబాబ్స్ రెడీ అయిపోయినాయి. థ్యాంక్ యూ.